세라가 글쎄 알을 낳았어요. 알을. 세레마죠. 근데 알을 낳았어요. 보시면 여기 보세요. 여기 지금 알을 낳았어요. 아주 작죠? 와, 대단합니다. 자기 알이라는 거예요. 깨지 않았어요. 여기에 요렇게 나눴어요. 글쎄 여기다. 신기하죠? 와, 조그마요. 아주 조금 아깝네요. 수컷이 있었어야 되는데 엄청 아깝네요. 수컷이 있었어야 합니다. 와, 알을 낳았습니다. 세레마가 드디어. 얘네는 지금 알을 낳으려고 하는데 제가 흐르는 장을 마련했거든요. 이렇게 해놨더니 이제 알을 낳으려고 얘네들이 후후후 하고 있어요. 알을 낳으면 여기로 이제 떨어지게 되는 거거든요. 물통 돼 있고, 아무튼 알을 낳을 때만 이제 옮겨놓을 예정인데, 아무튼 여기로 이렇게 떨어지게 돼 있죠. 꽤 넓어요, 나름. 세레마는 요 위에 있죠. 와, 세라야 고맙다. 알을 낳았습니다. 알을. 조그맣죠? 아주 조그매요. 와, 대단합니다. 감사합니다. 또 찍어서 보여드리겠습니다. 오늘은 이제 4마리 다 알을 낳으려고 하는데 3마리를 우선 이쪽으로 옮겨놨습니다. 감사합니다.